모든 게 다 알아줘도 내 마음을 그 미소를 잊지 못하고 어? 술 냄새 나지? 너 싫어하는데. 알았어. 접근 금지. 알았다고 가까이 안 갈게. 두툭 약 먹어. 거짓말이야. 어? 사진 말이야. 사진 속에 나. 사진 속 사람들은 항상 거짓말을 해. 행복한 척, 즐거운 척, 기쁜 척. 사진만 보면 지금 내가 이러고 있는 거 염치 없고 미친 짓 같아. 그치? 행복했지. 세상 무엇과도 바꿀 수 없으니까. 행복했던 시절이 있었지. 고맙게 생각해. 당신이 없었음 내 인생에 그런 행복 없었을 거야. 하지만 당신 카메라 속에 내 고통과 불행은 빠져 있어. 당신이랑 내 차이가 뭔지 알아? 당신이랑 내가 다시 함께 할 수 없는 이유가 뭔지 아냐고. 당신은 이 카메라 속에 있는 나만 기억해. 하지만 나는 당신 카메라에 없는 나를 기억해. 당신 모르지. 나 잠든 당신 보면서 수없이 당신 뺨을 때리고 당신 목을 조르는 상상을 했어. 변기물을 떠서 물병에 넣고 레몬을 튀어서 당신을 먹였어. 나 그랬어. 내가 당신이랑 살면서 그랬다고. 돌아갈 수 없어. 이거 죽은 시기 같은 거야. 이미 멎은 시간이라고. 수명이 끝난 최진원과 도해강의 시기. 그래. 당신처럼 두 눈 부릅뜨고 이 시계만 쳐다보고 있으면 하루에 두 번은 시간이 맞겠지. 근데 그게 다야 우리. 사진 지울게. 다시 뭐 아 아 아 영